Today, another topic that we are going to discuss in first chapter is Swachh Bharat Abhiyan. Telugulo kuda Swachh Bharat Abhiyan antaru. Swachh Bharat Abhiyan. What is mean by Swachh Bharat Abhiyan means? Swachh Bharat Abhiyan, in shortcut SBA, or Swachh is also called Swachh Bharat Mission, or is also called Clean India Mission. In English, it is called Clean India Mission. It's a campaign. Campaign means in Telugu, pracharam. That is work that is done by politically or socially in an organized manner. That is active way towards a goal. Means work and political ga work chedam and social ga society kuda work chedam. Active ga participate chesi, organized efforts lo participate chesi. చేయడం అది గోల్ రీచ్ అయ్యేటట్టు చేయడం ఏమంటారంటే క్యాంపెయిన్ అంటారు. ద పీపుల్ విల్ బీ యాక్టివ్లీ పార్టిసిపేటెడ్ దట్ ఈస్ ఆర్గనైజ్డ్ పొలిటికల్లీ దట్ ఈస్ టువర్డ్స్ అ గోల్ ఈస్ కాల్డ్ క్యాంపెయిన్. క్యాంపెయిన్ ఈస్ నథింగ్ బట్ ఇన్ తెలుగు కాల్డ్ ప్రచారం. ఇన్ ఇండియా ఇట్ ఈస్ స్టార్టెడ్ ద స్వచ్ఛ భారత్ అభియాన్ ఆర్ స్వచ్ఛ భారత్ మిషన్ ఆర్ క్లీన్ ఇండియా మిషన్ ఇస్ స్టార్టెడ్ దర్ ఈస్ అ క్యాంపెయిన్ ఇస్ స్టార్టెడ్ ఇన్ ఇండియా. ఇట్ వాజ్ లాంచ్డ్ ఆన్ అక్టోబర్ 2, 2014. ఎప్పుడు లాంచ్ చేశారు అంటే అక్టోబర్ 2, 2014 ఆన్ బర్త్డే ఆఫ్ మహాత్మా గాంధీ. ద క్యాంపెయిన్ ఎయిమ్స్ టు అచీవ్ ద విజన్ ఆఫ్ ఏ క్లీన్ ఇండియా. అంటే దీని మెయిన్ ఎయిమ్ ఏంటంటే క్లీన్ ఇండియా, ఇండియా క్లీన్గా ఉండే అది ఉండాలి అనేది దీని ఒక విజన్, అదొక ఎయిమ్ అన్నమాట. దట్ ఈస్ బై 2, 2019 కల్లా గోల్ రీచ్ అవ్వాలి అని చెప్పి ఎవరు లాంచ్ చేశారు అంటే దట్ ఈస్ లాంచ్డ్ బై నరేంద్ర సింగ్ మోడీ. స్వచ్ఛ భారత్ అభియాన్ వాజ్ లాంచ్డ్ ఆన్ అక్టోబర్ 2, 2014 లాంచ్డ్ బై నరేంద్ర మోడీ. అండ్ The aims to clean up the streets, roads and infrastructure. Infrastructure means there is new construction, or if toilets are not having means, or roads are not good means, infrastructure improving in the cities or smaller towns and rural areas. Infrastructure improvement is nothing but there is new construction and safe drinking water, and there is construction activities. So in order to have safe drinking water, need to construct any tanks or something. And there is new construction activities which is in the cities, smaller towns and rural areas. The objectives of Swachh Bharat include eliminating open defecation. మెయిన్ ఆబ్జెక్టివ్ అంటే ఏంటి అంటే ఎయిమ్ అంటే లక్ష్యం ఏంటి అంటే స్వచ్ఛ భారత్ అభియాన్ ఒక లక్ష్యం ఏంటి అంటే ఎలిమినేటింగ్ ఓపెన్ డెఫికేషన్. దట్ ఈస్ అ మెయిన్ ఎయిమ్. ఎలిమినేటింగ్ మీన్స్ ఓపెన్ డెఫికేషన్ మీన్స్ బహిరంగ మల విసర్జన రెడ్యూస్ చేయడం, అసలు లేకుండా చేయడం, అసలు ఇరాడికేట్ చేయడం, అది స్టాప్ చేయించడం. పీపుల్ దట్ ఈస్ ఇన్ ద రూరల్ ఏరియాస్, మోస్ట్లీ ఇన్ ద రూరల్ విలేజ్ ఏరియాలో ఎక్కువగా ఉంటుంది కాబట్టి, సో ఓపెన్ డెఫికేషన్ స్టాప్ చేయించడం. త్రూ ద కన్స్ట్రక్షన్ అంటే ఎలా స్టాప్ చేయొచ్చు అంటే త్రూ ద కన్స్ట్రక్షన్ ఆఫ్ హౌస్ హోల్డ్ అంటే ప్రతి ఇంటికి టాయిలెట్ కట్టించడం, ఆర్ కమ్యూనిటీ ఓన్డ్ టాయిలెట్స్ మీన్స్ ఎక్కడైనా అంటే బయట ప్రదేశాల్లో ఎక్కువ జనం ఉన్నది ప్రదేశాల్లో, లైక్ బస్ స్టేషన్ ఆర్ రైల్వే స్టేషన్ ఆర్ సమ్ అదర్ ప్లేసెస్, దట్ ఈస్ కన్స్ట్రక్షన్ ఆఫ్ community owned toilets, and establishing accountable mechanism of monitoring toilet user. Accountable mechanism means andaru follow ayyatattuga cheyadam and monitor cheyadam ante observe cheyadam chestu cheyadam kuda oka objective of Swachh Bharat Abhiyan. Ikkada Swachh Bharat Abhiyan is also called Swachh Bharat Mission, is also called Clean India Mission, that is in English called Clean India Mission. It's a campaign in India that aims to clean up the streets, roads and infrastructure of Indian cities, smaller towns and rural areas. Rural areas ante villages, ikkada టౌన్స్ అంటే చిన్న చిన్న టౌన్స్, సిటీస్ అంటే పెద్ద పెద్ద సిటీస్ లైక్ హైదరాబాద్ ఆర్ చెన్నై,
the objectives of Swachh Bharat Abhiyan main objective is there is oka laksham enti ante eliminating open defecation through construction of household worn and community worn toilets and establishing an accountable mechanism of monitoring toilet use and that is a Swachh Bharat Abhiyan means and there is a aim also I told you here Swachh Bharat Abhiyan was launched by Narendra Singh Modi that is on October 2nd 2014 on the birthday of 150th birthday of Mahatma Gandhi the campaign main aim of this Swachh Bharat Abhiyan is to have the clean India by 2nd October 2019 ఇన్ తెలుగు స్వచ్ఛ భారత్ అభియాన్ అంటే పరిశుభ్రమైన భారతదేశాన్ని ఏర్పాటు చేసేందుకు ఏర్పాటు చేయబడిన ఒక ప్రచారోద్యమ కార్యక్రమమే ఈ స్వచ్ఛ భారత్ అభియాన్ లేదా స్వచ్ఛ భారత్ మిషన్ అంటారు ఆర్ క్లీన్ ఇండియా మిషన్ అంటారు ఈ కార్యక్రమంలో భాగంగా గ్రామీణ పట్టణ రోడ్లను పరిశుభ్రంగా ఉంచడం బహిరంగ మల విసర్జనను నిర్మూలించే మూత్రశాలలు అంటే టాయిలెట్స్ను నిర్మించడం మొదలగు చర్యలను చేపట్టడం జరిగింది ఈ క్యాంపెయిన్లో క్యాంపెయిన్ మీన్స్ ప్రచారోద్యమ కార్యక్రమం అండ్ దట్ ఈస్ స్వచ్ఛ భారత్ అభియాన్ మీనింగ్ ఆన్ డెఫినేషన్ ఆఫ్ స్వచ్ఛ భారత్ అభియాన్ నెక్స్ట్ నీడ్ ఆఫ్ స్వచ్ఛ భారత్ అంటే స్వచ్ఛ భారత్ అభియాన్ యొక్క ఆవశ్యకత or importance and what is the importance of Swachh Bharat Abhiyan or why it is launched means what is the need of Swachh Bharat Abhiyan means Swachh Bharat mission is very necessary to run continuously in India and a continuous ga run cheyadam idoka important thing until it gets its goal and a goal reach ayyavarku continuous cheyadam and it is very essential for the people in India to really get the feeling of and it is essential for people in India to really get the feeling of physical mental and social and intellectual well-being and while physical ga healthy ga undadam or mental ga peaceful ga undadam and social ga and while knowledge and intellectual means knowledge improve avadam and total ga healthy ga undadam well-being means manchiga undadam anedi deeni oka need and it is really first point is why this is needed for the people means it is really very essential to eliminate the open defecation first need is open defecation eliminate ante reduce cheyadam ante bahiranga mala visarjana avoid cheyadam in India as well as making available toilet facilities to everyone and if toilets kanyuka construction chesi andariki facility kalpinchadam అందరికీ ఇండియాలో ఉన్న ప్రతి ఒక్కరికి కల్పించడం దీని యొక్క ముఖ్య ఉద్దేశం అండ్ అదొక నీడ్ ఫర్ ఆల్ పీపుల్ ఇన్ ద ఇండియా ఇట్ ఈస్ వెరీ ఎసెన్షియల్ టు ఎలిమినేట్ ద ఓపెన్ డెఫికేషన్ ఇన్ ఇండియా యాజ్ వెల్ యాజ్ మేకింగ్ అవైలబుల్ టాయిలెట్స్ ఫెసిలిటీస్ టు ఎవ్రీవన్ ఇన్ తెలుగు ప్రతి ఇంటికి మరుగుదొడ్లు నిర్మించి తద్వారా బహిరంగ మల విసర్జన నిర్మూలించడం దీని యొక్క ఆవశ్యకత నెక్స్ట్ ఇన్ సెకండ్ థింగ్ ఇస్ it is needed in India to convert the insanitary toilets into flushing toilets means to convert insanitary toilets means aparishubramaina toilets lekunda ante new ga construction cheyadam flushing toilets means clean toilets ante new flush chese toilets use cheyadam and avi construction cheyadam kuda oka need and it is needed in India to convert the insanitary toilets into flushing toilets in telugu prastutam aparishubranga unde marugudodla sthanamlo flushing toilets nu nirminchadam oka goal and it is necessary another point is it is necessary in order to eradicate the manual scavenging system ఇరాడికేట్ మీన్స్ స్టాప్ చేయడం టోటల్గా కంట్రోల్ చేయడం మాన్యువల్ స్కావర్జింగ్ సిస్టమ్ మీన్స్ మాన్యువల్లీ క్లీనింగ్ ద టాయిలెట్స్ బై ద వర్కర్స్ ద
దట్ ఈస్ ఇన్సానిటరీ లెటిన్స్ నుంచి వచ్చే మాన్యువల్ దట్ ఈస్ హ్యూమన్ ఎక్స్క్రీటాన్ని ఎక్స్క్రీటా ఆర్ హ్యూమన్ వేస్ట్ అంటే హ్యూమన్ ఎక్స్క్రీటాని క్లీన్ చేయడం అలా కాకుండా చేయడం ఇరాడి స్టాప్ చేయడం దీని యొక్క నీడ్. తెలుగులో వ్యక్తుల ద్వారా టాయిలెట్స్ను శుద్ధి చేయించే విధానాన్ని నిర్మూలించడం. వ్యక్తుల ద్వారా అంటే వర్కర్స్ నుంచి వర్కర్స్ ద్వారా టాయిలెట్స్ను శుద్ధి చేయించే విధానాన్ని ఏమంటారు అంటే మాన్యువల్ స్కావర్జనింగ్ సిస్టమ్. దాన్ని స్టాప్ చేయడం కూడా ఒక నీడ్. అండ్ ఇట్ ఈజ్ ఇంపార్టెంట్ టు ఇంప్లిమెంట్ ద ప్రాపర్ వేస్ట్ మేనేజ్మెంట్ త్రూ సైంటిఫిక్ ప్రాసెసెస్, హైజీనిక్ డిస్పోజల్, రీయూస్ అండ్ రీసైక్లింగ్ ఆఫ్ ద మున్సిపల్ సాలిడ్ వేస్ట్. మున్సిపల్ సాలిడ్ వేస్ట్ ఈజ్ నథింగ్ బట్ అర్బన్ వేస్ట్ ఆర్ రూరల్ వేస్ట్, అంటే వేస్ట్ ఇంటి హౌస్ హోల్డ్ నుంచి వచ్చే వేస్ట్ కానీ ఆర్ ఎనీ అదర్ వేస్ట్ అది దట్ ఈస్ ఇన్ ద అర్బన్ ఏరియాస్ అండ్ రూరల్ ఏరియాస్, అంటే విలేజెస్లో సిటీస్ నుంచి వచ్చే వేస్ట్ని కరెక్ట్గా మేనేజ్ చేయడం. దట్ ఈస్ హైజీనిక్ డిస్పోజల్, అంటే వేస్ట్ డస్ట్బిన్లో వేయడం ఆర్ రీయూస్ చేయడం, అంటే అవసరమైన ప్లాస్టిక్ అలా ఉంటే దాన్ని మళ్ళీ రీయూస్ చేయడం ఆర్ రీసైకిల్ చేయడం కూడా ఒక నీడ్. అంటే ప్రాపర్గా వేస్ట్ని మేనేజ్ చేయడం అండ్ దట్ ఈస్ వన్ ఆఫ్ ద నీడ్ ఆఫ్ స్వచ్ఛ భారత్ అభియాన్. తెలుగులో మున్సిపల్ ఘన వ్యర్థాలైన సరైన వ్యర్థాల నిర్వహణ పద్ధతుల ద్వారా శాస్త్రీయంగా ఆరోగ్యకరమైన విధానాల ద్వారా నిర్వహించడం కూడా అదొక నీడ్. నెక్స్ట్ ఇట్ ఈస్ టు బ్రింగ్ బిహేవియరల్ చేంజెస్ అమాంగ్ ఇండియన్ పీపుల్ రిగార్డింగ్ మెయింటెనెన్స్ ఆఫ్ పర్సనల్ హైజీన్, అంటే పర్సనల్ హైజీన్ వాళ్ళు పర్సనల్ హైజీన్ కూడా మెయింటైన్ చేసేటట్లుగా వాళ్ళ బిహేవియర్ని చేంజ్ చేయడం, అంటే రెగ్యులర్ బాతింగ్ అంటే హెల్దీ లైఫ్ స్టైల్ మెయింటైన్ చేయడం కూడా చేయడం వాళ్ళ బిహేవియర్ని చేంజ్ చేయడం అది కూడా ఒక నీడ్. అండ్ ప్రాక్టీస్ ఆఫ్ హెల్తీ శానిటేషన్ మెథడ్ మీన్స్ దట్ ఈస్ ఎన్విరాన్మెంటల్ ఎడ్యుకేషన్ ఇవ్వడం, క్లీన్ ఇండియా గురించి ఎక్స్ప్లెయిన్ చేసి వాళ్ళ బిహేవియర్ని చేంజ్ చేయడం కూడా ఒక నీడ్. దట్ ఈస్ ఇన్ తెలుగు సాధారణ గ్రామీణ ప్రజలకు ప్రజారోగ్యం విషయంలో ప్రపంచ దేశాల నుంచి అనుసరించే విధానాలపై అవగాహన కల్పించడం. నెక్స్ట్ ఇట్ ఈస్ టు క్రియేట్ గ్లోబల్ అవేర్నెస్, అంటే గ్లోబల్ అవేర్నెస్ మీన్స్ ప్రపంచవ్యాప్తంగా కామన్ పబ్లిక్ ఎలా ఉంటున్నారు రూరల్ ఏరియాస్లో అండ్ లింక్ చేసి ఎక్స్ప్లెయిన్ చేయడం పబ్లిక్ హెల్త్ గురించి, హెల్తీగా ఉంటున్నారు వాళ్ళు, ఎన్విరాన్మెంటల్ శానిటేషన్ ఎలా క్లీన్గా ఉంటున్నారు అని చెప్పి ఎక్స్ప్లెయిన్ చేయడం. మీన్స్ భారతదేశం అంతటా పరిసరాల పరిశుభ్రత పాటించేటట్లుగా చేయడం, అంటే లింక్ చేసి చూపించడం కూడా ఒక నీడ్. నెక్స్ట్ ఇట్ ఈస్ టు సపోర్ట్ వర్కింగ్ బాడీస్ టు డిజైన్ ఎగ్జిక్యూట్, వర్కింగ్ బాడీస్ మీన్స్ వర్క్ చేసే వర్కర్స్ కూడా అండ్ దట్ నీడ్ టు డిజైన్, అంటే ఎలా చేయాలి, ఎలా వర్క్ చేయాలి అండ్ ఎలా ఫంక్షన్ చేయాలి వాళ్ళు, అంటే ఎలా వర్క్ చేసి చూపించాలి, ఎలా డిజైన్ అంటే ఎలా ప్లాన్ చేయాలి వర్క్ చేయడం అండ్ ఆపరేట్ ద వేస్ట్ డిస్పోజల్ సిస్టమ్, అండ్ వేస్ట్ని ఎలా ప్లాన్ చేసి దాన్ని డిస్పోజ్ చేయాలి, రీసైకిల్ చేయడం, రీయూస్ చేయడం, ఇవన్నీ కూడా వాళ్ళ వర్కింగ్ బాడీస్కి సపోర్ట్ చేస్తూ ఎక్స్ప్లెయిన్ చేయడం కూడా దీని యొక్క నీడ్, స్వచ్ఛ భారత్ అభియాన్ నీడ్. నెక్స్ట్ హియర్ వ్యర్థాల నిర్వహణకు తెలుగు కాల్డ్ వ్యర్థాల నిర్వహణకు కావలసిన డిజైన్ అమలు మరియు ఆచరణకు సంబంధించి ప్రాంతీయ సమస్యలకు మద్దతు ఇవ్వడం కూడా దీని యొక్క నీడ్. నెక్స్ట్ ఇట్ ఈస్ టు బ్రింగ్ ప్రైవేట్ సెక్టార్ పార్టిసిపేషన్ టు డెవలప్ శానిటరీ ఫెసిలిటీస్ ఆల్ దో ద ఇండియా. శానిటరీ ఫెసిలిటీస్ ఇచ్చేటప్పుడు ప్రైవేట్ సెక్టార్ కూడా పార్టిసిపేట్ చేసేటట్టు చేయడం, ప్రైవేట్ వ్యక్తులు కూడా పార్టిసిపేట్ చేసి దాన్ని సక్సెస్ చేయడం, స్వచ్ఛ భారత్ అభియాన్ని సక్సెస్ చేయడం కూడా దీని యొక్క నీడ్. మీన్స్ భారతదేశం అంతటా పరిసరాల పరిశుభ్రత పాటించేందుకు ప్రైవేట్ భాగస్వామ్యాన్ని ప్రోత్సహించడం. నెక్స్ట్ అనదర్ నీడ్ ఈస్ ఇట్ ఈస్ టు మేక్ క్లీన్ అండ్ గ్రీన్ ఇండియా, అంటే క్లీన్గా భారతదేశం మొత్తాన్ని క్లీన్గా అండ్ గ్రీన్గా చేయడం అనేది దీని యొక్క గోల్, అదొక నీడ్ టు ద ఇండియా. భారతదేశాన్ని పచ్చదనం నిండిన పరిశుభ్రమైన దేశంగా తీర్చిదిద్దడం కూడా ఒక నీడ్. నెక్స్ట్ అనదర్ పాయింట్ ఇస్ ఇట్ ఈస్ టు నెససరీ టు ఇంప్రూవ్ ద క్వాలిటీ ఆఫ్ లైఫ్ ఆఫ్ పీపుల్ ఎస్పెషల్లీ ఇన్ రూరల్ ఏరియాస్.
రూరల్ ఏరియాస్లో వాళ్ళ క్వాలిటీ ఆఫ్ లివింగ్ అంటే వాళ్ళు ఇన్ తెలుగు భారత గ్రామీణ ప్రజలకు నాణ్యమైన జీవితాన్ని అందించడం మీన్స్ టు లివ్ క్వాలిటీ అంటే క్వాలిటీ ఇంప్రూవ్ ద క్వాలిటీ ఆఫ్ లైఫ్ ఆఫ్ పీపుల్ అంటే క్లీన్గా ఉంచడం రూరల్ ఏరియాని అండ్ క్లీన్గా శానిటరీ మెజర్స్ మెయింటైన్ చేయడం పర్సనల్ హైజీన్ మెయింటైన్ చేసేటట్టు చేయించడం అండ్ టాయిలెట్స్ శానిటరీ టాయిలెట్స్ ఆర్ ఫ్లషింగ్ టాయిలెట్స్ని యూజ్ చేసేటట్టు చేయించడం కూడా వాళ్ళ క్వాలిటీ ఆఫ్ లైఫ్ని ఇంప్రూవ్ చేయడం కూడా ఒక నీడ్ ఇన్ దట్ ఈస్ నెక్స్ట్ పాయింట్ ఈస్ ఇట్ ఈస్ టు బ్రింగ్ సస్టైనబుల్ శానిటేషన్ ప్రాక్టీసెస్ అంటే ఇవన్నీ కూడా చేసిన శానిటేషన్ అంటే శుభ్రమైన ప్రాక్టీసెస్ అన్నీ స్థిరంగా ఉండేట్టు చేయడం అంటే పర్మనెంట్గా ఉండేట్టు చేయడం అండ్ బై మోటివేటింగ్ కమ్యూనిటీస్ మోటివేటింగ్ మీన్స్ వాళ్ళని వాళ్ళ కోరిక కలిగేటట్టు చేయడం ఇలా పాటించాలి అని అండ్ పంచాయతీరాజ్ ఇన్స్టిట్యూషన్స్ త్రూ ద అవేర్నెస్ ప్రోగ్రామ్స్ దట్ ఈస్ హౌ దే కెన్ హ్యావ్ ద నాలెడ్జ్ అండ్ హౌ వీ కెన్ మోటివేట్ మీన్స్ బై పంచాయతీరాజ్ సిస్టమ్స్ మీన్స్ గ్రామ పంచాయతీ నుంచి వర్కర్స్ ద్వారా అవేర్నెస్ ప్రోగ్రామ్స్ అండ్ హెల్త్ ఎడ్యుకేషన్ ఎడ్యుకేట్ చేయడం పీపుల్కి కూడా ఒక నీడ్ ఇక్కడ తెలుగులో ప్రజారోగ్య కార్యక్రమాల ద్వారా సంఘాలు పంచాయతీరాజ్ సంస్థలు మెరుగైన పరిసరాల వైపు ప్రేరేపించడం అది ఒక నీడ్ నెక్స్ట్ ఇట్ ఈస్ టు బ్రింగ్ ద డ్రీమ్ ఆఫ్ బాపు టు రియల్లీ కమ్ ట్రూ అంటే బాపు యొక్క డ్రీమ్ అది దట్ ఈస్ క్లీన్ ఇండియా అనేది క్లీన్ అండ్ గ్రీన్ ఇండియా అనేది బాపు యొక్క డ్రీమ్ సో బాపు యొక్క డ్రీమ్ని కూడా ఫుల్ఫిల్ చేయడం దట్ ఈస్ ఆల్సో వన్ ఆఫ్ ద నీడ్ ఆఫ్ స్వచ్ఛ భారత్ అభియాన్ ఇన్ తెలుగు బాపు గాంధీ ఆర్ గాంధీ గారి కలలను సాకారం చేయడం దట్ ఈస్ ఆల్సో నీడ్ ఆఫ్ స్వచ్ఛ భారత్ అభియాన్ అండ్ దిస్ ద స్వచ్ఛ భారత్ అభియాన్ డెఫినేషన్ అండ్ నీడ్ ఆఫ్ స్వచ్ఛ భారత్ అభియాన్